บ้านได้พี่น้องเอ้ย อยู่ฟากเซเบิ่งพุ้นน่ะ ข้ามเซไปอีกจะมีบ้านอีกได้พี่น้องเอ้ย มีบ้านอีกหลังหนึ่งเนาะ หมู่บ้านหนึ่งอยู่พุ้นน่ะ บ้านของตะกี้นั้น บิลลี่ก็อยู่ฟากเซเบิ่งพุ้นแหละ เนื่องจากว่าเวลาน้ำมาแบบนี้แหละ มันยากพี่น้องเอ้ย มันยากต่อเฮาไปเฮามา ก็เลยบ่ได้อันนั้นซ้ำ เขาเจ้ามาขายหยังนี่พี่น้องเอ้ย มาขายหยัง ขายหยังเอ้ย ขายอีหยังอะน่ะ ถุงเท่าไหร่ ถุง 20,000 ฮะ มีหลายอย่างพี่น้องเอ้ย ชาวบ้านเพิ่นมาขายของ เดี๋ยวเบิ่งขอเลือกมันก่อน ถุงเท่าไหร่นี่ เห็ดนี่ถุงเท่าไหร่เห็ดนี่ สามถุง 50 ได้บ่ ของเขาบ่ เออ พี่น้องเอ้ยเนาะ เบิ่งนี่เห็ดนี่ สามถุง มีจักถุงนี่ สี่ สี่ถุง มีสี่ถุง อันนี้ยังบางเท่าไหร่นี่บางนี่ 50 บางนี่ 50 เอา เฮาสิเอาเห็ดนี่แหละเบิ่ง จักหน่อยเจ้ามา ข้ามาจังมาแวะเอานำเฮาได้บ่ แวะเอาอยู่เฮือนเด้อ เออ เพราะว่าเฮายังคาถ่ายคลิปอยู่ ได้เลยเอ้ย เอาเห็ดก็ได้ ติดหนี้ลาว จักหน่อยให้ลาวมา ให้ลาวมาแวะเอาอยู่เฮือนเนาะ พี่น้องเอ้ย นี่ดิ บิลลี่ก็ได้เห็ดปวกเด้อพี่น้องเอ้ย เพิ่นมาขายให้ กับสบายดี FC เบิดสุขุสุคน แล้วกับพ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนนะพี่น้องเนาะ เดี๋ยวมื้อนี้เนาะ บิลลี่สิพาพี่น้องไปเลาะเบิ่งเนาะ ตั้งแต่เหนือบ้านจนสุดบ้านเนาะ ว่ามีบ่อนใดแน่ที่ว่าตาพังมันเจือนเนาะ หลังจากที่น้ำลดพี่น้องเอ้ย เพราะว่าปีนี้น้ำขึ้นแฮง แล้วก็หลังจากที่น้ำลงนี่ก็มีหลายบ่อนที่ว่ามันเจือนลง หนทางก็แคบลง คือบิลลี่ได้ถ่ายให้เบิ่งเนาะ แต่ว่ามื้อนี้บิลลี่สิพาเลาะตั้งแต่ต้นจนจบเลยพี่น้อง ตั้งแต่เหนือเนาะ ไปเลาะเบิ่งในหมู่บ้านว่ามีหยัง มีเฮือนหลังใดแน่ที่ว่าดินมันเจือนแฮงเนาะ แล้วก็มีบ่อนใดที่ว่ามันอันตรายพี่น้องเอ้ย และล่าสุดนี่ก็คือมีคนในหมู่บ้านนี่เพิ่นย้ายเฮือนของเพิ่นเนาะ จากนั้นมาย้ายเข้ามาแคมเนาะ แต่ว่าช่วงเช้าๆ เขาจะเอารถไถดึงแล้วพี่น้องเอ้ย ดึงย้ายเฮือนน่ะมา แต่ว่าเฮาน่ะบ่ทัน เพราะว่าบ่ฮู้ว่าเขาเจ้าสิย้ายเด้ เดี๋ยวสิพาเลาะเบิ่งเต็มๆ พี่น้อง เดี๋ยวเป็นจั่งใด เดี๋ยวถ้ารับชมนำกันนะพี่น้องเนาะ เดี๋ยวบิลลี่สิพาเลาะเบิ่งเลยพี่น้อง เดี๋ยวบิลลี่เนาะสิพาพี่น้องเลาะขึ้นไปฮอดบ้านเหนือก่อนพี่น้องเอ้ยเนาะ เลาะขึ้นไปตั้งแต่บ้านเหนือพุ้นไปฮอดบ้านเหนือ แล้วก็ลองลบลงมาเนาะว่ามีเฮือนใดแน่ มีเฮือนใดแน่เนาะพี่น้อง อันนี้นะพี่น้องเนาะ อันนี้เป็นบ่อนที่บิลลี่ถ่ายให้เบิ่งมื้อก่อนนั่นพี่น้องเอ้ยเนาะ หลังจากที่ว่าน้ำพัดขึ้นลงมาเนาะ ก็เจือนลงหลายเติบพี่น้องเอ้ย แต่ว่าหนทางก็สิเหลือประมาณนี้ เดี๋ยวเฮาไปเบิ่งบ้านเหนือกันพี่น้องเอ้ย ขี่รถก็คือเฮาต้องขี่รถไต่แคมหนทางไปเนาะ เพราะว่าหนทางมันมีเส้นเดียวนี่พี่น้องเอ้ย แล้วก็เจือนลงหลายแล้วเนาะ ตอนนี้ก็คือพวกเฮาอยู่ที่บ้านเหนือเนาะ บ้านเหนือของบ้านนาจารพี่น้องเอ้ย ซึ่งไปทางหน้านี่คือบ้านเหนือเนาะ เฮาสิเริ่มตั้งแต่ค่านี้แล้วลงไปพี่น้องเอ้ย เพราะว่าอยู่บ่อนนั้นจะบ่มีคนอยู่เลย มีแต่เฮือนซื่อๆ พี่น้อง เพราะว่าหลายคนเขาเจ้าก็ไปกรุงเทพฯนะพี่น้อง หลายคนไปกรุงเทพฯแล้วก็ไปทำงาน แล้วก็ฝากเงินมาบ้านพี่น้องเอ้ย อันนี้ก็คือเฮือนหลังนี้ก็นี่ เฮือนหลังนี้ก็มีเสี่ยงนะพี่น้องเอ้ย เสี่ยงต่อน้ำเซเจือนในภายในอีกปีหน้านี่แหละ เพราะว่าเฮือนเพิ่นเป็นเฮือนก่อ แล้วตาพังมันก็เจือนลงจนคุ้งแล้วพี่น้องเอ้ย บ่อนนี้ก็คุ้งแล้ว และบิลลี่สิพาพี่น้องลงไปบ้านใต้เนาะ อยู่บ้านใต้นี่แฮ่งเจือนหลายเนาะ ล่าสุดในห้องน้ำนี่น่าจะไปแล้วพี่น้องเอ้ยเนาะ เดี๋ยวบิลลี่สิพาเลาะไปเบิ่งพี่น้อง แล้วก็มาจุดที่สองเนาะ อยู่เฮือนบิลลี่พี่น้องเอ้ยเนาะ จะเห็นแนมจากนี้จะเห็นว่าห้องน้ำพี่น้องเอ้ย ห้องน้ำทางพุ้นน่ะเพแล้วเนาะ อันนั้นคือห้องน้ำของชาวบ้านเพิ่นพี่น้องเอ้ย ที่ว่าเพิ่นใช้ปัจจุบันนี่แหละ และดินซุดลงไปหลายเติบ ต้นไม้เนาะ ต้นไม้หลายต้นพี่น้องเอ้ย มีคนลงไปตัดไม้บ่ เพิ่นลงไปหยังพี่น้อง แล้วก็มีพวกอีหยังต่างๆ เนาะ มันไหลมานำน้ำพี่น้องเอ้ยเนาะ เพราะว่าน้ำขึ้นแฮงนี่ บ่อนนี้จะเห็นได้ชัดเลยว่าเจือนแฮงพี่น้องเอ้ยเนาะ เจือนแฮงจากนี่เป็นกับบ้านบิลลี่นี่ก็บ่ได้ไกลนี่พี่น้องนี่ เฮือนบิลลี่ แต่ว่าหนทางนี่ก็คือไปหมดแล้วครึ่งหนึ่งพี่น้องเอ้ยเนาะ เพราะว่าช่วงที่มันขึ้นน่ะก็คือน้ำจะไหลแฮงอีหลี มันเป็นน้ำไหลผ่านพี่น้องเอ้ย ทางตัวนี้ ต้นขามนี่ปีนี้ไปสามสี่ต้นนะ มีต้นอันอื่นพร้อม ต้นมะม่วงพร้อมพี่น้องเอ้ยเนาะ แต่ว่าก็มีหลายอย่างเนาะ ที่ว่าของชาวบ้านบางเทื่อน่ะมันไปนำ เพราะว่าเพิ่นวางไว้แคมๆ เนี่ยพี่น้องเอ้ย บางเทื่อก็บ่ทันได้เอาขึ้นเนาะ แต่ว่าของบ้านของบิลลี่นี่น่าจะอีกบ่หลายปีแล้วพี่น้องจะฮอด แต่ว่าอยู่ทางเหนือน่ะฮอดแล้ว คือห้องน้ำตัวนั้นบ่แน่ใจว่าเป็นห้องน้ำของแม่ฮักของบิลลี่บ่พี่น้องเอ้ยนะ ที่ว่าตัวนั้นเนาะ มันสิเจือนนะพี่น้องเอ้ย แล้วก็เฮือนหลังนี้ เฮือนหลังนี้อยู่ใกล้ๆ นี่พี่น้อง เฮือนหลังนี้เนาะ เฮือนหลังนี้เขาเจ้าได้ย้ายนี่ เพราะว่าเขาเจ้าได้เอารถไถรถหยังซอยกันขนนะพี่น้องเอ้ย เด้ รถไถก็ยังอยู่อยู่ เพิ่นซอยกันขนย้ายเฮือนขึ้นมา เพราะว่าเฮือนหลังนี้มันจะอยู่แคมกับดินเจือนนี่แหละ และมื้อเช้านี้เขาเจ้าเอารถไถซอยกันดึงย้ายมาพี่น้องเอ้ย แต่ว่าบิลลี่ก็ตื่นบ่ทัน เดี๋ยวบิลลี่สิพาเลาะไปเบิ่งอยู่บ้านใต้อีกเนาะพี่น้องเนาะ อยู่บ้านใต้อีกเนาะ ว่ามีเฮือนใดแหน่เจือน แต่ว่าเดี๋ยวสิพารีวิวเบิ่งบ้านเด้อพี่น้องเอ้ย อยู่ฟากเซเบิ่งพุ้นน่ะ ข้ามเซไปอีกจะมีบ้านอีกเด้อพี่น้องเอ้ย มีบ้านอีกหลังหนึ่งเนาะ หมู่บ้านหนึ่งอยู่พุ้นน่ะ บ้านของตะกี้นั้น บิลลี่ก็อยู่ฟากเซเบิ่งพุ้นแหละ เนื่องจากว่าน้ำ เวลาน้ำมาแบบนี้แหละ มันยากพี่น้องเอ้ย มันยากต่อเฮาไปเฮามา ก็เลยบ่ได้อันนั้นซ้ำ เขาเจ้ามาขายหยังนี่พี่น้องเอ้ย มาขายหยัง ขายหยังเอ้ย ขายอีหยังอะน่ะ ถุงเท่าไหร่ ถุง 20 พัน ฮะ มีหลายอย่างพี่น้องเอ้ย ชาวบ้านเพิ่นมาขายของ เดี๋ยวเบิ่งขอเลือกมันก่อน ถุงเท่าไหร่นี่ เห็ดนี่ถุงเท่าไหร่เห็ดนี่ สามถุง 50 ได้บ่ ของเขาบ่ เออ พี่น้องเอ้ยเนาะ เบิ่งนี่เห็ดนี่ สามถุง มีจักถุงนี่ สี่ สี่ถุง มีสี่ถุง อันนี้ยังบางเท่าไหร่นี่บางนี่ 50 บางนี่ 50 เอา เฮาสิเอาเห็ดนี่แหละเบิ่ง จักหน่อยเจ้ามา ข้ามาจังมาแวะเอานำเฮาได้บ่ แวะเอาอยู่เฮือนเด้อ เออ เพราะว่าเฮายังคาถ่ายคลิปอยู่ ได้เลยเอ้ย เอาเห็ดก็ได้ ติดหนี้ลาวจักหน่อย ให้ลาวมาแวะเอาอยู่เฮือนเนาะ พี่น้องเอ้ย นี่ดิ บิลลี่ก็ได้เห็ดปวกเด้อพี่น้องเอ้ย เพิ่นมาขายให้ เดี๋ยวสิพาเลาะลงบ้านใต้ก่อนพี่น้องเอ้ยเนาะ แต่ว่าเห็ดปวกก็เดี๋ยวสิเอาเข้าไปไว้เฮือนก่อนพี่น้องเอ้ย เอาเข้าไปไว้เฮือนก่อน แล้วจังสิพาพี่น้องเลาะเนาะ เอาไปใส่กระซ้ำไว้ก่อน เดี๋ยวหาบ่อนเทไว้ก่อนพี่น้อง เอาไปนำอย่ามันยากเด้ เพราะว่าเฮาสิลงบ้านใต้พี่น้องเอ้ย จังซี่แหละพี่น้องเอ้ย ถ้าบ้านเขาเจ้า บางเทื่อเขาเจ้ามาขายนั่นขายนี่ เวลาที่ช่วงเช้าๆเนี่ยนะ คันตื่นทันอีหลีเวลาเขาเจ้าได้ แต่ว่าบิลลี่ส่วนหลายบิลลี่ตื่นบ่ทันเนาะพี่น้องเนาะ บางเทื่อเขาเจ้าก็ไปแต่เช้าอีหลีรอพี่น้องเอ้ย ไป เดี๋ยวบิลลี่ขอตัวเอาเห็ดไปไว้ในเฮือนก่อนเนาะพี่น้อง ตอนนี้น้องกำลังเฮ็ดห่อส้มเนาะ เทเบิ่งดูหน่อยๆ หลายเติบบ่ เทเบิ่งดู หลายเติบบ่ โอ้ พี่น้องเอ้ย หลายเติบได้นี่ได้ พูน พูน พี่น้อง ถุง 20 พัน 80 พัน เบิดนี้พี่น้องเอ้ย สิฮอดโลพู้นจักนี่เนาะ ประมาณโลหนึ่งพู้นได้พี่น้องเอ้ย 80 พันกีบเนาะ ซึ่งเฮา 80 พันเมื่อกี้นี่ยังติดหนี้กับลาวอยู่ได้นี่ เบิ่งถามผู้นั้น ไผ มึงก็บ่มีบ่เงินสด ลงมาฮอด อันนี้บ้านกลางพี่น้องเอ้ย บ้านกลางอยู่เบื้องวัดนี่ เบื้องวัดก็ไปเฉลย คนนี่อยู่เฮือนบ่เนาะ เฮือนแม่นี่ก็ท่วมหลายเติบพี่น้องเอ้ย ท่วมฮอดเบื้องอันนี้พี่น้อง ห้องน้ำเพิ่น แต่ว่าเบื้องเฮือนหลังนี้เพิ่นปลูกกอไผ่ไว้ ไป บ่มีคนอยู่พี่น้อง เพิ่นสิพาเข้าในเฮือนเนาะ บ่เห็นเพิ่นอยู่ ตะกี้นะเฮือนหลังนี้ก็คือเพิ่น เฮือนเพิ่นนี่มันจะเจือนเบิดแล้วทางนี้พี่น้องเอ้ย นี่ทางนี้ ห้องน้ำเพิ่นนี่สิเจือนเบิดแล้ว แต่ว่าเพิ่นน่ะไปปลูกกอไผ่ใส่ ปลูกกอไผ่ใส่ บัดนี้มันก็เลยบ่เจือนพี่น้องเอ้ย น้ำเซก็เลยบ่เจือนของเพิ่นซ้ำ เงียบเงียบพี่น้องเอ้ย อยู่พี้ อันนี้ก็บ่มีคนอยู่เนาะ เจ้าของเฮือนเพิ่นออกไปอยู่นอกแล้วพี่น้องเอ้ย เฮือนหลังนี้นะ อันนี้ก็จะเป็นนี่ บ่อนมันท่วมมันจะขึ้นฮอดพี้เลยพี่น้องเอ้ย น้ำพี้ ขึ้นจนขึ้นฮอดพี้เลยพี่น้องเอ้ย จนขึ้นฮอดพี้เลยน้ำมื้อนะ ถือว่าสูงแฮงเนาะ นี่พี่น้องเอ้ย จะเห็นคราบขี้ตมพี่น้องเอ้ย คราบขี้ตมที่น้ำขึ้นเนาะ ส่วนหลายก็จะออกนาเบิดพี่น้องเอ้ย จะบ่ค่อยมีคนอยู่บ้าน เงียบเงียบพี่น้องเอ้ย อยู่บ้านบิลลี่ สิลงไปบ้านใต้นี่ก็มีบ้านอยู่นี่ อันนี้ทางหน้านี่คือบ้านใต้พี่น้องเอ้ย บ้านใต้ของบ้านนาจาร ตะกี้เขาจะเอิ้นบ้านละหา บ้านขี้หูดเด้พี่น้อง อยู่ฟากเบื้องพุ้นจะมีเฮือนคนนี่พี่น้องแนมเห็นบ่ เด้ จะมีเฮือนคนอยู่ฟากเซเบื้องพุ้นเนาะ ประมาณห้าหกหลังนี่แหละ เบิ่งน้ำหากะลงพี่น้องเอ้ย น้ำยังท่วม เบิ่งพี้ ประมาณห้าหกหลัง แล้วก็บ้านทางหน้านี่ที่เฮาจะไปเนี่ยคือบ้านใต้พี่น้องเอ้ยเนาะ เป็นบ้านใต้ ใต้สุดเลยพี่น้องเอ้ย สุดบ้านจะสุดแก่บ้านทางหน้านี่เนาะ เพราะว่ามันจะมีสามบ้านติดต่อกันใกล้ๆ พี่น้องเอ้ย แต่ว่าเฮือนซานบ้านช่องก็สร้างตั้งแต่กี้พุ้นแหละพี่น้องเอ้ยเนาะ จะเป็นเฮือนทรงโบราณเนาะ เป็นพวกไม้ เฮือนไม้ และผ้ากระจาดพี่น้องเอ้ย ในหมู่บ้านนี่ แต่ว่าลงไปนี่ สำหรับบิลลี่นี่ บ้านใต้นี่ก็สิเฮือนก็จะหลายหลังกว่าบ้านเหนือพี่น้องเอ้ย อ่ะ พี่น้องเอ้ยเนาะ มาฮอดบ้านใต้แล้วพี่น้องเอ้ย เป็ดค่อนข้างจะหลายแน่หน่อยหนึ่งเลยพี่น้องเอ้ย เป็ดไก่นี่ก็จะเห็นได้ทั่วทีปเลยเนาะ นี่แหละพี่น้อง จะสุดประมาณนี้เนาะ เฮือน ส่วนหลายก็คนจะไปไทยเบิดเนาะ จะมีแต่พวกประมาณ ที่ว่าแบบอายุประมาณ 10 ปลายปีขึ้นไป ฮอดประมาณ 20 ประมาณ 20 หรือ 20 ปลาย มันจะสุดอยู่ประมาณเฮือนหลังนี้ เฮือนบ่าวน้อยเนาะ จะไปสุดอยู่เฮือนบ่าวน้อยพี่น้องเอ้ย เฮือนหลังนี้ก็ไปไทยเบิดพี่น้องเอ้ยเนาะ แทบจะบ่มีคนอยู่เลย มันจะสุดแต่ประมาณนี้พี่น้องเอ้ย หมู่บ้านเนาะ เดี๋ยวบิลลี่ก็สิพาเลาะขึ้นไปเทิง ไปเบิ่งบ่อนเขาเจ้าย้ายเฮือนนะพี่น้องเอ้ยเนาะ อันนี้พี่น้องเนาะ มาพอดีมาแวะเอาพลู เอื้อยเพิ่นสิฝากพลูไปให้แม่เฒ่าเนาะ เมื่อกี้นี้ แล้วก็พอดีมาเห็นเฮือนหลังนี้พี่น้องเอ้ย อันนี้ก็อยู่แคมน้ำคือกันนี่พี่น้องเอ้ย น้ำเซ คันน้ำขึ้นก็สิหลายอยู่พี่น้องเอ้ยเนาะ แต่ว่าบ่เคยขึ้นฮอดพี้จักเทื่อเนาะ ตั้งแต่บิลลี่มาอยู่พี้ บ่เคย น้ำเซจะบ่ขึ้นฮอดพี้ มีแต่สูงสุดก็ประมาณเพียงตะพังเนาะ แต่ว่าปีนี้ก็ยังระวังอยู่เด้อพี่น้อง เพราะว่าน้ำมันยังหลายอยู่พี่น้อง ยังมาแฮงเนาะ ภาคเบิ่งนี่ก็ป้าพี่น้องเอ้ย มีแต่ไฮ่นาเบิดเลยเด้อนี่พี่น้องเอ้ย สุดเลย ไฮ่นา ยามข้าวสุกน่ะงามพี่น้องเอ้ย เหลืองหุ่งเบิดทีปเลย เวลาข้าวสุก อันนั้นก็จะเป็นบ่อนที่เขาเจ้ากำลังย้ายเฮือนพี่น้องเอ้ยเนาะ เฮือนหลังนะ เพิ่นจะย้ายขึ้นมาเทิงพี่น้องเอ้ยเนาะ เพราะว่าบิลลี่นะเข้าไปถ่ายบ่ได้ เพราะว่าเขาเจ้าเปิดเพลงเด้พี่น้องเอ้ย เขาเจ้าเปิดเพลงนะ เสียงเพลงมันจะดังแฮงนะ และมันจะมีลิขสิทธิ์พร้อม บิลลี่ก็เลยเข้าไปใกล้บ่ได้พี่น้องเอ้ยเนาะ เพราะว่ารวมกันเนาะ หลายคน รถไถสามสี่คันพุ้นแหละพี่น้องเอ้ย นี่รถไถคันนี้ก็หากะมาแต่ย้ายเฮือนซอยเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ เพราะว่าเฮือนหลังนั้นมันจะเจือนแฮงแล้วพี่น้องเอ้ยเนาะ ตอนนี้เขาเจ้าซอยกันเฮ็ด แล้วก็บางคนเนาะก็ซื้อเหล้าซื้อเบียร์มาสู่กันกินนั่นแหละพี่น้องเอ้ยเนาะ เจ้าของบ้าน นี่เขาเจ้ากำลังย้าย เพราะว่ามันอยู่ใกล้กับเฮือนบิลลี่ แต่ว่ามันมีเสียงเพลงนำพี่น้องเอ้ย เบิ่งรถไถเขาเจ้าเอามาแก่นี่พี่น้องเอ้ย รถไถสามสี่คันพุ้นมาแก่เฮือนหลังเดียวนี่เนาะ เดี๋ยวบิลลี่สิขึ้นรูปให้เบิ่งพี่น้อง เดี๋ยวบิลลี่เนาะจะเอารูปขึ้นให้พี่น้องเนาะ อันนี้ก็คือรูปเนาะที่ว่ามื้อเช้านี่พี่น้องเอ้ยเนาะ อ้ายเพิ่นเนาะหลายคน แล้วก็พวกนายบ้านบ่หยังซอยกันพี่น้องเอ้ย ย้ายเฮือนเนาะ เพราะว่าเฮือนลาวน่ะมันอยู่ใกล้ตะพังแฮงเนาะ แล้วเพิ่นย้ายจากนั้นน่ะ อาศัยรถไถน่ะดึงพี่น้องเอ้ยเนาะ กับคนเนาะ ประมาณระดับ 30 ปลายคนนี่แหละ ซอยกันยกเฮือนหลังนั้นน่ะ ย้ายขึ้นมา เพราะว่าคันปะไว้อีกนี่ ถ้าฝนมาอีกนี่มีสิทธิ์นะ เฮือนอาจจะตกเซเลยพี่น้องเอ้ย เพราะว่ามันสูงพี่น้อง กะขอขอบใจ FC เนาะ ที่ว่าติดตามเบิ่งคลิปนี้เนาะ กะขอขอบใจหลายๆ สำหรับคลิปนี้บิลลี่กะสิขอลาตัวไปก่อน เดี๋ยวติดตามเบิ่ง EP ต่อไปพี่น้องเนาะ เดี๋ยวบิลลี่กะสิทักหาบ่าวใจก่อน ชวนบ่าวใจขึ้นไปเมืองเซโปนกันพี่น้อง เป็นจั่งใดกะฝากติดตาม EP ต่อไปเด้อพี่น้อง สำบายดี